상수도만 찾으면 되는데요. 자, 상수도가 이쯤에 있는 것 같습니다. 네, 모래가 나온 거 보니까 그러겠죠. 아, 나왔네 여기. 네. 바로 위에다가 상수도를 모래를 깔고 바로 위에다가 이 띠를 깔아 놨습니다. 이거는 까딱 잘못하면 그냥 터쳐 먹는 거예요. 또 재질은 스테인레스고요. 그리고 이 스테인레스는 앞잡기로 찍은 거기 때문에 연결 부위, 특히 그 조인트 부분 절대 건드리면 안 돼. 아주 얇은 그 파킹으로다가 되어 있어서 살짝만 건드려도 거기에 찌그러진 부분이, 그러니까 압착하면서 그 육각이든가요? 예, 그렇게 값진 부분이 틀려버리면은 물이 바로 셉니다. 예, 우리가 또 나왔고요. 그러니까 조금이라도 이렇게 당겨지거나 그러면은 이 스테인레스 종류의 스테인레스는 물이 셀 수 있어요. 절대 힘을 받게 하면 안 됩니다. 그렇죠. 관에는 절대로 충격이 가면 안 되겠습니다. 관에는 절대 이 스테인레스가 약간 좀 까다롭죠. 예. 하이스리비 같은 거는 뭐 건드려도 상관이 없는데, 터지지만 않게 건드려도 뭐 별 문제가 없을 수가 있어요. 저거는 메꾸셔도 돼요. 그래요? 다 파고 메꿔야지 뭐. 아니, 이거 할 때 메꿔야겠다. 저 뒤에 거 했어? 나 뒤에
그냥 꼬셔버려서 관을 그냥 꼬셔서 예. 어허. 저거 내가 건드려서 깨졌다니까. 아니야 저거 다시 가져오라 해서 바꿔야 돼. 다 깨졌네. 예. 저 다 금 같잖아 저거. 철근 한 가닥이 버티고 있는 거야 지금. 이게 비품인가 봐. 이렇게 약해. 이거 다 깨졌어 이거. 이거. 에이 이런. 오늘 금요일이라 길 엄청 막혀. 늦게 가는 게 좋아. 티모로 야간 굿? 조금 좀 아주. 별거 아니네. 어이, 오유. 상수도가 아직 안 나와서요. 아, 돌멩이였네. 오, 깜짝 놀랐네. 힘을 주는 순간 턱 소리가 나가지고 폐기물이었습니다. 힘을 함부로 쓰면 안 되는데. 찾긴 찾았는데 모래도 안 넣고 그냥 생바닥에다가 이렇게 묻어놨습니다.
자, 이제 토파기를 다 했습니다. 예, 이렇게 토파기를 다 했고 이제 배관하면은 이제 대묘기 하면 끝나는 겁니다. 예, 좋은 주말 보내시고요. 예, 항상 건강하시기 바랍니다. 건강한 주말 보내시기 바랍니다. 감사합니다.